어젯밤엔 내가 잘못했어 이제 그만 나를 용서해줘 앞으로 더 잘할게 라고 약속해 baby oh 나는 어제 내가 잘못한 걸 눈을 뜨고 드디어 깨달았네 baby 왠 넌 너만 보면 감히 자꾸 투정을 부리게 돼 boy what do I do? 일꽁말투 이쁜 얼굴은 찌뿌해지네 집에 와서 내 화를 너에게 푸는 내가 너무 싫었어 이기적이야 너도 힘들텐데 계속 내 얘기만 하고 있어 없었 눈치 내 못된 고집 노력해도 이겨내지 못한 자존심 사랑스러운 네 잔소리를 내가 잘못 이해했어 미안해 고칠게 입에 달라붙었어 이런 better work 애교 부리면서 주는 back hug 말고 사과하는 방법을 잘 몰랐어 그래 사랑을 포기한 표정이 굳어있어도 내 곁에 있어주는 너를 보면 너무 미안해 너무 미안해 사랑해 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 너만 보면 감히 자꾸 투정을 부리게 돼 boy what do I do? 일꽁말투 이쁜 얼굴은 찌뿌해지네 bad for you I got nothing and I'm crazy baby if you ever better ask 싸우고 뒤돌았어 아무것도 못하겠어서 다시 너에게 딩딩동 문을 열어줘 애포도 사과를 받아줘 아보같아도 어쩔 수 없겠지 뭐 너가 다시 웃어준다면 got me feeling like a psycho 벌써 보고 싶어 난 또 전화 걸어 애교 부려 니코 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 짓뿌리고 피진 후엔 홍콩 너에서 노래만 불러 죽인 놈 날 깨고 마지막 경고야 이제 또 그러면 퇴징 애니로서 인건 절대 지워지지 않아 빠지고 물 들고 퍼지는 색깔은 빨간 삼촌 Hi 大家好 我是湘琳 和大家分享我第一次做 空中瑜伽串聯的成果囉 前面的成果影片呢 是我第一次單穿瑜伽內衣錄影 有一點不習慣 空中瑜伽的動作非常優美 但還是有一定的難度存在 建議大家在練習的時候 旁邊要有專業的老師指導 那我們就開始吧 很厲害 手往下坐在這邊 左後往高 慢著 左後往要再摸 右後到 Batman 自己找上面 我好可้aware 我是湘琳 看我第一次做 還有第一次做 我第一次做 風中瑜伽串聯的成果囉 前面的成果影片 是我第一次單穿 瑜伽內衣錄影 有一點不習慣 空中瑜伽 有一點不習慣 空中瑜伽的動作 非常優美 但還是有一定的難度存在 建議大家在練習的時候 그리고 앞으로 다른 점에서 는 다양한 freelancers을 보관합니다. 그럼 시작합니다! 손을 잡고 계속 반면 내가 손을 consent 넣고 허벅부를 viol기 하면 허벅지에 긴장을 꾸멩고 육쪽 허벅지에 반면 옆쪽 외로 Audio 상상도 제 생각에 다르다가 오른쪽으로 stretching 상품이 소실 위대교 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 훔 tai 다음 영상에서 만나요. 미안해.